ตีนไก่ ดี พร้อมเสิร์ฟมา เพีย ข้าวปุ้นก็ไปซื้อมาเมื่อกี้นี่เลย เติมได้ เติมได้ ถ้ามักความเผ็ดกะ นี่ แล้วก็ผักของเรา มีถั่วฝักยาว มีถั่วพู มีแตง มีกะหล่ำ แล้วก็มีหัวปลี สวัสดียามเช้าจ้า เช้านี้สาวติ๊กจะทำเมนู ขนมจีนน้ำยา ไก่บ้านเด้อจ้ะ ไก่บ้านซื้อเอา นี่ ครึ่งตัว แล้วก็ตีนไก่ต้มไว้เรียบร้อยแล้วจ้ะ น้ำเซาฮ้อนแล้ว สาวติ๊กสิเอาไก่มาฉีกตำใส่เครื่องจ้ะบัดนี้ บรรยากาศเช้านี้สวยเติบแล้วจ้ะ บ่เศร้าดอก โอ้ย ท้องฮ้องกอกๆ แล้วพี่น้องจ้ะ หิวแล้ว หิวแล้ว อ่ะ สาวติ๊กขอตัวทำน้ำยาขนมจีนก่อนเด้อจ้า เดี๋ยวพาพี่น้องมาแซ่บๆ นำกันเนาะ น้ำยาของเราเรียบร้อยแล้วจ้า ใส่ลูกชิ้นนำ ตีนไก่ ดี พร้อมเสิร์ฟมา เพีย ข้าวปุ้นก็ไปซื้อมาเมื่อกี้นี่เลย น้ำแกงสีจะบ่ค่อยแดงปานใดเด้อจ้ะ เพราะว่าสาวติ๊กใส่พริกบ่หลายปานใด นี่ น้ำคลุกคลิก สาวติ๊กใส่เป็นลูกโดด น้ำยานำจ้ะ นี่เด้ ถ้าไผบ่เผ็ดก็ค่อยกัดเอา หรือว่าพริกผงหรือพริกขั่วเนาะจ้ะ เติมได้ เติมได้ ถ้ามักความเผ็ดกะ นี่ แล้วก็ผักของเรา มีถั่วฝักยาว มีถั่วพู มีแตง มีกะหล่ำ แล้วก็มีหัวปลี มาแซ่บนำกัน สวัสดีจ้า น้องดาไปเรียนเพิ่งมาพอดี กินเที่ยงพอดีจ้ะ เลือกเอาผัก ใส่ทุกอย่าง ใส่ทุกอย่าง แม่นี่ชอบสุดก็คือหัวปลี เติมเอา ไผมักผักหยังบ่ได้เติมให้แต่แรกเด้ แตงกัดเอา นั่งกินกับปูสาดปูเสื่อเลยจ้ะ ถั่วพูก็แบบซอยเด้อ ถั่วยาว กะหล่ำ เม็ดกระถินก็มีเลย อยู่ในตู้เย็นก่อน เอาปะ น้ำยาไก่บ้าน ไก่ไป ซื้อเอา ไก่เหนียว น้องอันดาเติมพริกขั่วพี่น้องจ๋าจนแดง มาเพื่อช่วย อันนี้แบบผู้เฒ่ากิน อนุบาล อนุบาล รสชาติอนุบาล เข้มข้นเบิดยกเว้นความเผ็ด มาแล้ว มันแห่มาแล้ว ผมไม่วนแล้วผม อะไรหรือ อย่าเสียงดัง เขากังเขาเกลียดสิมา นะ นิดเลย นิดเลยครับ ไปนอนไป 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 มันขึ้นมา มีสภาพ มันบอกว่า อยากแล้วมันบ่กินหรอก มันขึ้นมา มีสภาพ นะ มันเนาะ ไปเอาเนาะ เนี่ย มันกินบ่ได้หรอกนะ นี่แม่กาแฟ กาแฟ ข้าวปุ้นบ่ เอานี่ก็ ดู เมนูข้าวปุ้นนี่ ต้องผักเยอะ กินอยู่ใต้ ผัก อยู่ใต้ผักหลาย ภาคกลางก็หลายได้ หลายนำแกงครับ ผักดอง ผักเลิง มีดอง เบิ่งข่าวเรื่องน้ำก็เป็นกำลังใจให้คนที่เพิ่นเจอปัญหาเด้อพี่น้องเด้อ จักหน่อยก็ได้เป็นกำลังใจให้ตัวเอง บ่ฮอดบ่บ้านเฮา น้ำโขงขึ้นฮะ บ้านสาวติ๊กห่าง ฮอดพญานาคเลยแม่ บ้านสาวติ๊กห่างจากแม่น้ำโขง 30 กว่ากิโลเด้อจ้ะ เกือบ 20-30 กิโลนี่แหละเนาะ ถ้าอุเทนประมาณ 20 กว่ากิโลเนาะ ถ้านครประมาณ 20 กว่าโลเนาะ ถ้าเปรียบทางแบบนี้เนาะ ถ้าอุดร ถ้าอุเทนเขายังไม่เคยเบิ่ง จะเบิ่งใน ถ้าอุเทนต่ำกว่า ในเมืองค่ะเนาะ นครอยู่แลพญานาคค่ะ นครสูงกว่าเลย ยังชั้นเดียวนั่นเลยเนาะ หมายถึงพื้นอะ พื้น น้ำสิเข้าแล้วบ่ 2 เมตรกว่า ของมึง แต่เท่าที่เกิดมา ปู่ย่าตายายก็บ่เคยเล่าให้ฟังว่า น้ำโขงท่วมถึงบ้านสาวติ๊กเด้อจ้ะ จักคุมื้อนี่ค่ะ อะไรก็เป็นไปได้เนาะ แต่ระยะ 100-200 ปีมานี่ค่ะ เท่าที่รุ่นปู่ย่าตาทวดนี่ค่ะ บ่เคยมีประวัติว่าน้ำจะท่วมแถวนี้เนาะ แต่ถ้าแบบว่าในรอบ 100 ปี 200 ปี ก็คือบ่เคยได้ยินหั้นนะ ถ้าฝนตกไปท่วมแต่บ้านเรา เออ แม่นอยู่ แป๊บเดียวเนาะ น้ำผ่าน แบบน้ำโขงถึงแบบ แต่ที่ท่วมถึง แต่ปีนี้น้ำหลายแล้ว เนาะ หลายพื้นที่เห็นว่าอยู่หนองคายเข้าแหละ บึงกาฬก็กำลัง ริมโขงแบบว่า โขง แล้วมันจะเข้า แล้วก็เข้าสูงพร้อม มันต้องเข้าให้ เยอะ รถ มันหนองคายค่ะ น้ำเพียงเอิกเหรอ น้ำท่วมกับเรื่องอย่างดอกย่านปิง ตัวเมืองนะ น่าสยองขวัญนะแม่ บ้านแม่น้ำท่วมอะ น้ำไหลมันบ่ค่อยเห็นมันหรอก แต่มัน กระจาย มันดีอยู่ มันบ่น่ากลัวคือทางเหนือเด้ มันบ่ได้คือน้ำป่ามาเนาะ มันค่อยๆขึ้น มันค่อยๆท่วม มันสิบ่เชี่ยวง่ายๆ ไป ใช่ น้ำป่าจะมีเขา ได้ บ้านพ่อมันอยู่ริมแม่น้ำเจ้าพระยาเชี่ยวไหม เวลาน้ำท่วม เชี่ยวแต่ไม่ขนาดนั้นนะ บ่เชี่ยวมันบ่ มัน ค่อยๆขึ้น พวกพี่ ก็น้ำท่วมจนเราชินละ ใกล้แม่น้ำมันต้องมีการเฝ้าระวังนะ เซฟตัวเองนะ เบิ่งข่าว ฟังคำเตือน เพิ่นว่าถ้ามันฮ้อนหั้นฮ้อนนี่เตรียมอพยพ เราก็ต้องเตรียมเด้ ยกของขึ้นที่สูง ท่านสิไปอยู่โรงเรียน เราบ่ทันเลย มันคืออยู่บ่อนไหนที่มันบ่ท่วม เราก็ไปล่ะ อยู่ภูพาน น้ำท่วมสกลปีค่ะ ไหลลงมาจากภูพาน ท่วมอยู่เด้อ น้ำฝน อันนั้นก็น้ำป่าเลย เพราะมันเป็นเขา เป็นเขา ถ้าฝนบ่ตกนะ บ่มีน้ำ น้ำมา เดี๋ยว บ่ถึงไปธรรมชาติแต่เดี๋ยวย่านเนาะ จักมันสิเกิดหยัง บอกบ่ได้ ว่าจะเป็นฝนเป็นน้ำ เป็นลม ลมกับคุมื้อนี่มึงดูหาข่าวมันแต่ย่าน อยู่เวียดนามเนาะ มันสิหอบคนขึ้นอากาศ อย่างนี้ขึ้นมา ถ้าถึงหางมันจะขึ้นได้ไหม นี่เอาแค่หางนิดหนึ่ง หางนี่คือแค่เจอแค่เป็นฝน ฝนลม ฝนลม เออ เข้าใจ เขาล่มมันถึงไงนี่ ล่มดิ ใหญ่แล้วปะ ลูกแรกเลยเนาะ ลูกแรกเลย เขาหาล่มเด้ มันถึงลม มันหาล่มไม่เห็น มันเริ่มลุกขึ้นแล้ว ยังเขาฮะ มันยังน้อยอยู่ พอวานยกหน่อยให้หน่อย มันยังบ่ทันออก เติมน้ำก่อน กินแต่ผักกับน้ำ เส้นนะบ่กิน ได้เติมน้ำไหม แห้งแล้ว เอาไหม มันยังบ่แห้งพอ พ่อเอาไหม บ่ เอาตีนไหม ดีแล้ว ดีแล้ว ไม่เห็น เห็นอันสุดท้าย อันนั้นมาเก็บไปกินอันสุดท้าย แต่พอจะเก็บไปกินอันสุดท้ายนะ แม่ก็พอเผ็ดกำลังดีสำหรับ โอเค บ่ค่อยสุเผ็ดเนาะ แต่ว่าถ้าจี่กินกับก๋วยเตี๋ยวมันสู้เด้ พริกเบิดเป็นจานๆ คุย เป็นเม็ดๆ กะปิ เออ มันกินก๋วยเตี๋ยวโรงเรียนกัน แดง ใส่เอา ใส่เอา กินโลดกระเพาะยังดี เฒ่ามาก็กินบ่ได้คือกันละ นี่ละ ที่แท้ผู้เฒ่าก็จะกินหมากเนาะ ปากเขาเจ้าบาง เจ้าก็สิว่าแบบนี้ เออ แต่ก่อนสมัยยังอายุส่ำสูนี่ ก็กินคือกันแหละ เผ็ดๆ นี่หว่า ยอมกันแหละ พอแล้ว คู่มื้อนี่ยกธงขาวกินหยังก็เผ็ด บางคนก็กินเผ็ดแฮงหลายกัน ท้องบ่ดีเด้ บางคนก็ท้องบ่ดี มันสิทำลายในอนาคตพุ้นเนาะ ถ้าหิวแล้วเป็นคนละ อย่างนั้น เวลาว่า แก่ตัวไป แซ่บอีหลีนัว ไก่ด้วยเนาะ ไก่ เอาเนื้อไก่มาฉีกแล้วก็ตำ ไก่ครึ่งตัวพุ้น ถ้าจะเอาเครื่องแกงกะทิก็อยู่นี่ด้วยนะ ได้ปลาหลายๆ ก็ไปเฮ็ดแกงกะทิ เป็นหมูกิน กิน ก็มากิน น้ำยาปลานิล บ่มีเม็ดเอามา เอา แตงโมมีเม็ด น้ำยาปลานิลมันเยอะ ปลาดุก มีเม็ด ปลาทูเหรอ ปลาดุก แซ่บสุดกับปลานิลแหละ น่า เนื้อมันหลายเนาะ เนื้อมันหลาย มันฟู บ้านเธอที่ฝนบ่ตกแต่เมื่อวานนี้เด้อจ้ะ หยุดตอนสายๆ นะบอกกินเนาะ เมื่อคืนก็บ่ตกจนฮอดตอนนี้ เที่ยงแล้ว ยามเวลาได้นอนอยู่เฮือนมันบ่เคยตกดอก เวลาไปโรงเรียนมันตกเลย มาไปโรงเรียนบรรยากาศน่านอนใช่ไหม ไปยาก มันจืดเนาะ เฮ็ดหยังก็ยาก ไปโรงอาหาร แฉะเปียก มีกิจกรรมกลางแจ้งกับ ไม่เป็นไร เสียงน้ำไหล จรอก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  พี่น้องบ่ได้ยินนำอยู่ทุ่งนาพุ้น เบิดอันนี้ผัก กินข้าวปุ้นกินฮอดอยู่กับป้าตุ๋มเนาะ แม่ รวมวงกิน ตักแล้วตักอีก บ่อิ่มจักเทื่อ นี่มืดมืดอะ มืดมืดจนมันเบิด 2 โลพอ อยู่ไกลกัน ป้าตุ๋มก็ทำงานอยู่กระบี่ จักสิกลับมาอยู่บ้านหรือบ่เขาว่า มาเลย นั่นแหละก็จะสิมาหาเรา เทศกาลมันจะ กาล ไม่เท่าไหร่เดี๋ยวไปเนาะ ปิดเทอมพอดีไหม ปิดเทอม หาอยู่ปะ ปิดกี่มื้อ ไม่รู้ ธรรมดา 2 อาทิตย์ 15 มื้อ เก่าเนาะ พ่อกินกับหนูเลย เบิดแล้วนะ โอ้ พ่อเลยอยากเห็น พ่อก็เลยพากิน แซ่บหนักเลย เป็นข้าวเที่ยงพอดี มันเป็นอะไรที่แบบว่ามันหิว โอเค ทิชชู่ให้หน่อย ลาพี่น้องพร้อม แฮงกินแฮงแซ่บ เบิ่งเวลาแล้ว โอ้ หลายนาทีเหลือเกินนี่ กินอ้างพี่น้องอยู่นี่ เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจหน่อยเด้อครับ แล้วพบกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า